నెల్లూరు జిల్లా పెళ్లకూరు మండలం సిరసనపేట గ్రామంలో మూడో రోజు ముఖ్యమంత్రి వైఎస్ జగన్మోహన్ రెడ్డి ప్రజలతో నాడు ప్రజల కోసం నేడు కార్యక్రమంలో సూలూరుపేట శాసనసభ్యులు కిలివేటి సంజయ్కు ప్రజలు అడుగడుగున నీరాజనాలు పట్టారు. అలాగే సూలూరుపేట శాసనసభ్యులు కిలివేటి సంజయ్కు ప్రజలు పెళ్లకూరు మండలంలోని సమస్యలు తెలియజేశారు. అయితే కరోనా దృష్ట్యా రాష్ట్ర ప్రభుత్వం ఈ పనులకు బడ్జెట్ కేటాయించినప్పటికీ పనులు ఆలస్యం అవడం నిజమేనని, త్వరలోనే సమస్యలు పూర్తేసి ప్రజలకు తాగునీరు, సీసీ రోడ్లు అందుబాటులోకి తెస్తామని ఆయన హామీ ఇచ్చారు. అయితే ఇళ్ల స్థలాల సమస్య ప్రతిపక్షం కోర్టులో కేసులు వేసి అడ్డుకుంటుందని, ప్రతిపక్షం వల్లే మీకు ఇళ్ల స్థలాలు కేటాయించలేకపోతున్నామని, త్వరలోనే ఆ సమస్య కూడా పూర్తి చేస్తామని ఆయన హామీ ఇచ్చారు. చెప్పనండి ఎంతండి అందరికీ కూడా పలానా అధికారులు జగన్మోహన్ రెడ్డి గారు ఆలోచన. గత ప్రభుత్వాలు చూసుకుంటే రాజశేఖర్ అందించినటువంటి ఈ వైద్యం చిరస్మరణీయంగా ఈ చరిత్ర నిలిచిపోతుంది. రాజశేఖర రెడ్డి ఏ విధమైనటువంటి పాలన అందించాడో దానికి 100 రెట్లు ఎక్కువగా జగన్మోహన్ రెడ్డి పాలన అందించాలన్నటువంటి ఒక ధోరణిలో ఈ రోజు జగన్మోహన్ రెడ్డి పరిపాలన సాగుతోంది. రాజశేఖర రెడ్డి గారి ఫోటో ప్రతి ఇంట్లో ఉంది. రాజశేఖర రెడ్డి గారి ముద్ర ప్రతి మనసులో ఉంది. ఏ విధంగా రాజశేఖర రెడ్డి ఫోటో ప్రతి ఇంట్లో ఉందో, ప్రతి తెలుగు గుండెలో ఉందో, అదేవిధంగా మా నాన్నగారి ఫోటో పక్కన నా ఫోటో కూడా ఉండాలి. మా నాన్నగారి హృదయం ఏ హృదయాల్లో ఉన్నాడో అదేవిధంగా నా ఫోటో కూడా అందరూ హృదయాల్లో ఉండాలా అన్నటువంటి ధోరణిలో ఆయన ఎంత ప్రజారంజకంగా ప్రజలకు అందుబాటులో ఈ యొక్క వ్యవస్థను తీసుకెళ్తున్నాడు అనేది రాష్ట్రం గమనిస్తోంది. చంద్రబాబు నాయుడు గారు వస్తే కరువు వెంటనే వస్తుంది. ఏ విధంగా ఈ 5 సంవత్సరాలు చంద్రబాబు నాయుడు ప్రభుత్వంలో ప్రజలు అస్వస్థలు పడ్డారు గమనించారు. ఆ తర్వాత ప్రజలకి కనుపు కలిగింది. అందుకే జగన్మోహన్ రెడ్డి ఖచ్చితంగా మాట తప్పడు, మడమ తిప్పడు అన్న ధోరణిలో ఖచ్చితంగా ఉంటాడని చెప్పని ఎంత 151 సీట్లతో జగన్మోహన్ రెడ్డికి ఆ రాష్ట్ర ప్రజలు పట్టం కట్టారు. అదే రాష్ట్ర ప్రజలు జగన్మోహన్ రెడ్డి మీద పెట్టుకున్నటువంటి నమ్మకాన్ని జగన్మోహన్ రెడ్డి గారి 1.5 సంవత్సరాల పాలన ఏ విధంగా నిరూపించిందో ప్రజలందరికీ తెలుసు. ఆయన చెప్పిన నవరతాలే కాకుండా 150 రత్నాలని 100 రత్నాల పైచలకు ఇప్పుడు జగన్మోహన్ రెడ్డి ఆంధ్ర రాష్ట్ర ప్రజలకు ఇవ్వడం జరుగుతోంది. ఆంధ్ర రాష్ట్రంలో సంక్షేమం ఒక పక్క, అభివృద్ధి ఒక పక్క, 2 కళ్లుగా జగన్మోహన్ రెడ్డి ఏ విధంగా ముందుకు తీసుకెళ్తున్నాడో, ఎందుకంటే ఈ మహమ్మారి కోవిడ్ మహమ్మారిలో కూడా అలుపెరకని పోరాటం చేస్తున్న జగన్మోహన్ రెడ్డి మీకు అందరికీ తెలుసు. COVID-19 లో ప్రతి ఒక్క పేషెంట్ కి కూడా ఎటువంటి వైద్యాన్ని ఇస్తున్నారు. చుట్టుపక్కల రాష్ట్రాలందరూ కూడా జగన్మోహన్ రెడ్డి ఇచ్చేటువంటి వైద్యం మనకు లభించట్లేదని ఎంతో మంది చుట్టుపక్కల రాష్ట్రాల వాళ్ళు కూడా ఫీల్ అయిన పరిస్థితి.